สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาออกเมื่อคืนนี้พี่น้อง วันที่ 2 เห็นอยู่นี่ประวัติของเลขล็อกเทียนทะเลค่ะ ล็อกเทียนทะเล ของเพิ่นเข้าไปอยู่ค่ะ วิ่งรูดเข้าไป 8 ตัวเดียว เข้าไป 8 ตัวเดียว เข้าสองตัวบนค่ะ เน้นๆ เต็มๆ 85 เนาะค่ะ 85 ล็อกเทียนทะเล 85 บนสองตัวค่ะ สองตัว เข้าสองตัวเนาะ วันที่ 23 เอ้า บ่แม่นตัวนี้พี่น้อง หยิบมาผิด 30 สองงวด เจ๊ตาให้เบิ่งของเพิ่นยังบ่ทันหลุดเนาะค่ะ เข้าไป เป็นจั่งใด เอฟซีของล็อกเทียนทะเล มีไผได้ไปตามเพิ่นบ่ค่ะ มาใหม่แล้วค่ะ มาใหม่แล้ว วันที่ 4 วันที่ 4 ล็อกเทียนทะเล ลาวพัฒนาเพิ่นให้มาแล้วค่ะ ไผจะตามต่อเตรียมแคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ล็อกเทียนทะเลลาวพัฒนาเพิ่นให้มาค่ะ วิ่งรูด 7 กับ 1 สองตัวสี่หางค่ะ 71 72 15 14 เบิ้ลค่ะ 77 กับ 11 สามตัวสามหาง 714 172 115 วิ่งรูดค่ะ 7 กับ 1 เด่นท่อกัน เด่นเท่ากัน วงกลมให้ทั้งสองตัว เน้น 72 กับ 14 ค่ะ สามตัวเน้นหนึ่งหาง 172 ไผจะไปต่อกับเพิ่นก็เตรียมแคปหน้าจอค่ะ ล็อกเทียนทะเล แคปหน้าจอ เป็นของวันที่ 4 เนาะค่ะ วันที่ 4 เป็นวันพุธ 2 ทุ่มครึ่ง ลาวพัฒนาออกค่ะ ล็อกเทียนทะเล แคปหน้าจอแล้วมาไปต่อค่ะ ไปต่อ คลิปนี้มีสามเซียนดังค่ะ เจ๊ปากแดง จะมีสามเซียนดัง เจ๊ปากแดง แล้วก็ล็อกเทียนทะเล เลขล็อกหนองบัวค่ะ สามเซียนดังในคลิปนี้ ไผจะตามของผู้ใด ชอบของผู้ใดก็ท่าจับตามอง รับชมรับฟังไปนำกันเนาะค่ะ ถ้าชอบก็จัด ขัดก็ผ่านไปเนาะ เจ๊ปากแดงค่ะ ลาวพัฒนาวันที่ 2 ของเพิ่น วิ่งรูดเข้าตัวเดียวค่ะ มาตัวเดียว สองตัวมาหนึ่งตัว 085 ค่ะ เลขสามตัวลาวออก 70 ล่างค่ะ ของเพิ่นเข้าไปห้าอยู่ สองตัวมาหนึ่งตัวเนาะ สองตัวมาหนึ่งตัว 30 เพิ่นเข้าไปอยู่ค่ะ วันที่ 30 เข้าไป 70 เนาะ ตัวเน้นตัวเจาะ ออกตัวเก่าเนาะพี่น้อง 70 ล่าง 70 ล่าง ลาวพัฒนาออกติดกัน ของเจ๊ปากแดงหลุดไป หลุดสองตัวเนาะ บ่หลุดแต่วิ่งรูดค่ะ เจ๊ปากแดง เอา เอฟซีเจ๊ปากแดง ไผจะตามต่อ เตรียมแคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง เอามาตามใหม่ไปต่อกับเจ๊ปากแดงแนวทางของเพิ่นเนาะค่ะ แนวทางลาวพัฒนาของเจ๊ปากแดง ไผจะตามต่อกับเพิ่นก็แคปหน้าจอ แคปหน้าจอไว้ไปลุ้นกันวันพุธ 2 ทุ่มครึ่งค่ะ วันพุธวันที่ 4 เนาะ ของเจ๊ปากแดง ลาวพัฒนาวิ่งรูดเจ๊ปากแดงเพิ่นให้มาค่ะ 4 กับ 1 4 กับ 1 สองตัวสี่หางค่ะ 41 42 15 16 เบิ้ล 44 กับ 11 สามตัวสามหาง 142 415 116 วิ่งรูด 4 กับ 1 ค่ะ เด่นท่อกัน สองตัวเน้น 41 กับ 15 เบิ้ล 44 กับ 11 สามตัวค่ะ สามตัว เน้นตัวเดียว 415 ค่ะ แคปหน้าจอ ไผจะไปต่อกับเจ๊ปากแดงค่ะ เอฟซีเพิ่น เจ๊ปากแดง เอฟซีที่รอคอยมาแล้วค่ะ ลงให้ก่อน 1 วันเนาะ มื้อนี้เป็นวันที่ 3 ลาวออกวันที่ 4 ค่ะ เจ๊ตาลงของเจ๊ปากแดงให้ก่อน แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง แคปหน้าจอไว้แล้วมาไปต่อเป็นของใครเนาะค่ะ ไปต่อเป็นของใคร เลขล็อกหนองบัวค่ะ เลขล็อกหนองบัว เลขล็อกหนองบัว เป็นของวันที่ 2 นี่ ประวัติเพิ่นเนาะพี่น้อง 085 ลาวพัฒนา สามตัวบน 70 ล่าง หลุด วิ่งรูดสองตัวไม่เข้าไม่เดินเนาะค่ะ หลุดไป กราบขอโทษขออภัยเอฟซีแทนเลขล็อกหนองบัวเนาะค่ะ ที่แนวทางเพิ่นบ่เข้าเนาะ วันที่ 30 มา 7 ตัวเดียวค่ะ วิ่งรูดของเพิ่น 7 ตัวเดียว วันที่ 4 มาแล้วค่ะ วันที่ 4 มาแล้ว เลขล็อกหนองบัว ลาวพัฒนา วิ่งรูดค่ะ วิ่งรูด เพิ่นให้ 3 3 กับ 1 3 กับ 1 สองตัวสี่หางค่ะ 34 35 19 18 เบิ้ลค่ะ 33 11 สามตัวสามหาง 318 135 331 ค่ะ วิ่งรูดเด่นท่อกันค่ะ 3 กับ 1 วงกลมให้ทั้งสองตัวเนาะ วิ่งรูดเพิ่น วงกลมให้เทิงสองตัว จับตามองพี่น้อง สายวิ่งสายรูดเนาะค่ะ 3 กับ 1 สองตัวค่ะ เน้นสองหาง 35 กับ 18 35 กับ 18 สามตัวเน้นหางเดียวค่ะ เน้นหางเดียว 135 แคปหน้าจอไว้ค่ะพี่น้อง แคปหน้าจอไว้ ไผจะไปต่อกับเพิ่น ชอบก็จัด ขัดก็ผ่านเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทาง เอา เอฟซีที่คอมเมนต์เข้ามาเนาะค่ะ น้อมรับทุกคำติชม แล้วก็เอฟซีใหม่ค่ะ เอฟซีใหม่ที่เพิ่งเข้ามา มากดติดตามก็มีอยู่เนาะค่ะ มีอยู่มาเรื่อยๆ ในช่องน้อยๆ ของเจ๊ตา ผู้ติดตามมาเรื่อยๆ ค่ะ เรื่อยๆ ช้าๆ กราบขอบบุญขอบคุณหลายๆ ค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ที่เข้ามา กดไลค์ กดแชร์ กดติดตาม มากดหัวใจ เป็นกำลังแรงใจให้ทางช่องน้อยๆ ของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็นก็อย่าลืมนะคะ กดติดตามแล้วอย่าลืมกดกระดิ่งแจ้งเตือนค่ะ อย่าลืมกดกระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะ จะได้บ่พลาด เจ๊ตาลงปุ๊บจะได้เห็นปั๊บค่ะ ลงปุ๊บเห็นปั๊บ ถ้ากดกระดิ่งแจ้งเตือนไว้นะ จะได้บ่หายาก หายากเนาะค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีกันทุกคน กราบขอบคุณขอบคุณเลขล็อกหนองบัวค่ะ ที่ให้แนวทางมาวางทางช่อง ด้วยดีเสมอมาเนาะค่ะ อยู่นำกันยาวนานน่ะ เลขล็อกหนองบัว บ่ว่าจะเข้าจะหลุดเพิ่นก็ให้เจ๊ตามาวางตลอดเนาะค่ะ กราบขอบคุณขอบคุณหลายๆ เลขล็อกหนองบัวค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ มื้อนี้ขอให้มีความสุขและก็สุขภาพแข็งแรง สุขภาพแข็งแรงกันทุกคน สุขภาพย่อมมาก่อนเสมอเด้อค่ะพี่น้อง ลมอากาศหนาวมาอีกแล้ว หนาวค่ะ มื้อเช้านี้หนาวอีกแล้ว อากาศเปลี่ยนแปลงบ่อย สองสามมื้อร้อน สองสามมื้อหนาวเนาะพี่น้อง ดูแลสุขภาพกันให้ดี เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ